লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ পড়িও। বান্দি কিনানো বাপর বাড়ি পালাইয়া যাইবা, মন্তাজ আলী বুলে বেমার, ভঙ্গি ধরছি, তাই বুলে বাপর বাড়ি যাইতো। হালায় তো কইছে, বেরেট কিতা বাপর বংশে খাইছি না, নতুন নাম। এ, রিসা লইয়া, শরীলর মাঝে কিতা করের? জানেও করবে বেটা। ওখান থাকি জানে কর কিল মারতাম তোর নাকালির মাঝে। পুরা কানো, রাগ কর। আমি আইয়া। ও ভাই, আরে ভাই, ও ভাই, জাল খান মাটি করিয়া দে। তুই আমারে কইলে না নি? দিলা ভাই, তোমার শরীরে খালি গতর গতর করে, তো নাই মাঝে শক্তি নাই, তুমি বেরেড খাইও। ওই দেখ, আমি কইছি তারে বেরেড আনতো, লইয়া আইছে লুপ। ওখান কয় বুলে লুপর না বেরেড। আমি দেখি, আমি দেখি। ইয়া মালিক, শরীলর মাঝে খালি গতর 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 করে রে, মনে করি আমি আর পারতাম না রে। বাবা, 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 কিতা অইছে? হ্যাঁ? আজরাইল আলাইহিস সালাম আইছইন, তোমার জান কবজ করতা করি। একটু ভাই বাড়িতাম না। যাও, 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 যাও। ওই যে মাতি, লক্ষ্মী মাত মাতি, আমি মরতাম কিতার লাগি? এই টানা দিরা, লাগরে তোর খাতো যা। আরে পানি খাবা, পানি। ওয়া ভাই দি, পানি লইয়াও, বাবার তোর খাতো যা। তোর কাছে নানটা দিয়া রে কান্না কর, আমার খালি গতর গতর করে। এটা উড়ো। আইরানি মাইজি। আইরাম বে। ও মাইজি, রুজি আগো, এটা আজরাইল আলাইহিস সালাম আইরা, বাবারে টান মারি লইয়া যাইবা কি? পানি আর খাওয়াইতা তাই না। ওইসে, কোন কি মাত মাতিস না? তোর পানি খাবা। ভাই, তাই আগুন লাগি গেছে। তাই আমারে দেয়া তোকে দেখতে পারে না। ইয়া আল্লাহ। আচ্ছা। আ করো। লা ইলাহা ইল্লাল্লাহ মুহাম্মাদ। দূর লক্ষ্মী। ইয়া, কি মাত মাতিস না রে গুলাম বাচ্চা। ইয়া, তোর হাতের পানি খাওয়াইলো না কোন? আমার জানো অশান্তি করে। হে লাগাইছে ইয়ার্কি। হে খবর দিয়া আজরাইল আলাইহিস সালামরে আনিয়া তো বারো কপাছু। তুমি অত সকাল মরতায় না রে সোনা। আধা বঙ্গে আধা কুকানি। হকলতা মিলাইয়া অনো হুতি রইছো। ও মাইজি, না ফেলি দি বাড়ি মারি বাবারে নানি। জানো গো কবজ খাওয়াইয়া দিলাইতাম আজরাইল আলাইহিস সালামর গেছে। তিন চামচ পানি খাওয়াইয়া আর তারপরে জান কবজ অর না। দূর লক্ষ্মীর বাচ্চা, আমি মরি যিতাম আর তুমরা সরাজ মেলাইয়া খাইতায় না, নিতা দিতাম না, এমন তাজালি এক জিক লাগাইয়া মরবা। ও গো মাইজি, তুমি খালি বড় কষ্ট বুঝলায়। এই ছটফটি করা মরকির মুরগো লাগায় না, আমি কই জান যদি কবজ অইতো, তা জান বাঁচলো নে। যা কান্দা, তা কি কইয়া দিলাম, ওখানে যা কইয়া দিলাম, আনতা জানো। পানি ওরে খাওয়াইতে আনতাম, তারপরে ডাইল তুমি উঠে। বেমার বার করলি মু। এই আফজল, তুই ইতা বুঝতে নায়। আমি কইছিলাম আমার বাপর বাড়ি যাইতাম, ও তান বঙ্গি ধরি হুতি রইছে। দেখা জানি, তান আত চলে, মুখ ইবার চলে, খালি বডি ফালিয়া রাখি দিছে। দূর যা। আমি বুলে ভঙ্গি ধরছি, নানি মরি যিতাম আমি, তুই বড় সহ্য বুঝতে হইবে, বাপর বাড়ি কিতা আর আইয়া তো নিয়ে করবি। দেখি বাতি তো না করবি। সুবহানাল্লাহ, ইটা কিতা আরম্ভ করছো? দোকানো টাটা মারে না কেনে? আদরাইল হকল আইয়া নৌকি না। মামা কই, মামা আইলা কেনে? আমার লাঠি। ওই তো মামা, এই যে, ওই তো। আমার লাঠি কই, আমার লাঠি। ইয়া আল্লাহ, দুলাভাইর কিতা অইছে? আমার শরীরে কাঁপে। আরে, তুমি এখন রেডি নাই নি? আমি কি না রেডি হইতাম রে ভাই, দেখো না নি? তোলাই ভালাই যেন উঠি রইছো। হ্যাঁ, এই দেখো, ভঙ্গি ধরে উঠি রইছো। আমার শরীরে কি লটা? উঠো, উঠো, উঠো। আমার শরীরে কিতা? না, শরীরে কিতা, কিতা করে? হ্যাঁ। ইয়া আল্লাহ, আফা। দুলাভাইর হাছা কিতা অইছে? আর তুমি কিতা আমার লগে যাইতায় না নি? রেডি নাই নি? কিলা যাইতাম রে ভাই, কও চাইন। যতবার আমি যাইবার নাম লই, ই মানষে ভঙ্গি ধরি জানো নি, হুতি রইছইন। আমার কি? ইবার ভঙ্গি ধরো কাদাই, দেখো না, তানরে ফালাই দেয় তুমি। ও তোরা মা, না, নো কিতা করা? তানরে ফালাই না, বাবারে ফালাই, আমার মাইজিরে লইয়া যাও। যাইবা বালা, এমন এক বেমারর ভঙ্গি ধরমু, একবারে সরকার তৈব অইলে তুমারে বাপর বাড়ি যাইতে দিতাম না। এ রে, কোন দ্বন্দ্ব আছো? কিতা দ্বন্দ্ব? আমি দ্বন্দ্ব নাই রে, শরীরে কিতা করের গো? বুড়ি, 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 আর মনে তো না, তুমি তা কোনটা বিচার করিও না। ও দুলাভাই, ঠিক আছে নি শরীর? শরীর ঠিক নাই রে ভাই, খালি গতর গতর করে। কোনটা খাইছো হইছে নি? কিতা খাইতায়? পানিও আমার না, ভিতরে দি খানি পানি নাই বে, ভিতর জ্বলি যার মে আল্লাহ, হয়তো দুই চামচ খাবাইছে, পানি খাবাইয়া আজরাইল আলাইহিস সালামর গেছে দিলা আর আমারে। ওই তো মামা, তুমি তো কোনটা বিচার করিও না, তাই ডেইলি ডেইলি না, না, ওরে যাইতো লো ভঙ্গি করে। ওই দেখ, ওই দেখ, খালি ভঙ্গি, খালি ভঙ্গি। সোজা যাবো, সোজা যাবো। আচ্ছা, আচ্ছা, মাইর করিও না। রে ভাই, এক বইন দিছত নি? আচ্ছা রে এক দারোগার নি দিলাইছো। বয়স হইছে, মাইর করিও না। ওই তো না, নুরে আনলাই না কেনে তে? তুমি যাইবে ওটা আমার লগে, অফ যা, মাতিস না। আমরা যিতাম, তে নানু ওই দেখেনি। নানুরা ইলা যা, ওই তো ঘুমাই গেছে, ওই তো, ওই তো, ওই তো। আরে ভাই গেলে তানো। ওই যে আর তুলাইতাম পারি না, একটা মাই মাতি। ভাই, আ তো চলে, মুখ আর সরসরি রাখে। এই, তোমরা মাতিও না, আফা মাতিও না। হাছাউ অত হইতে পারে দুলাভাই। ও দুলাভাই, তুমি এক কাম করিও, খাইল থাকিয়া ব্রেড আর দুধ খাইবা, দেখবা না শরীরে একটু শক্তি পাইবা, মজবুত হইব বা শরীর। ওই তো ড্রামা, তুমি কিতা মনে করছো? ইতা ডেইলিও খান, কুনতা অয় না, ও খালি এক টানার উপরে আছইন, যাই থাকি, যাই থাকি। কুনদিন আছাও টানা মারবা না নি? আজরাইল আলাইহিস সালামে আইয়া অনে লইয়া যাইবা গিয়া। ডেইলিও খান, কুনু শক্তি অয় না তানোর। এ আফজল, তুই চিল্লাইস না। তুই এক কাম করি দুলাভাই, হ্যাঁ। আমি যাই কি, আর আফা, তুমারে কইয়ার। দুলাভাই শরীর ভালা অইলে যাইবা এনে রে গো এমনি। ওই, ওই, যাইবো নি। দুলাভাই, হ্যাঁ। তুমারে যে আমি কইছি, হ্যাঁ। ব্রেড আর দুধ খাইও, বুঝছো? ওই, ওই, আজকে ট্রাই করমু, আজকে ট্রাই করমু, ভালা থাকো। আরে ভাই। ওই তো টমাটর। এই, তুই আসো, এই, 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 এই। হ্যাঁ। বুড়ার, বুড়ার লাগি আমি যাইতাম পাইতা পারি। আজ কয়টা মাস এক্সাম যাইতাম পারি না। এ ভাই রে, বুড়ার, বুড়ার, তোর বইনে আমারে ধাক্কাইলা। আমার তো নাই বাড়া না যাকি। তোর কুনু কি থাকলে যাকি। আমি লেখা দেব কি ভাই দিয়ে? এই, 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 না, এই, না, আল্লাহ পাল্লা বুদ্ধি দিয়া গেছে, বেরেট কিতা খাইয়া দেখি নিতাম একবার কমে নি যা। একটা দুধ আছে গরু, দুধ আছে গরু, গাইর দুধ আছে, বকরির দুধ আছে। ধর, একটা বেরেট, বড় বেরেট এটা লইয়া আইস, বুঝছস? বড় বেরেট। ওই বেরেট, বেরেট। বেরেট, বেরেট, যত টাকা হয়, আমি মজা পাই দিব, খাইনি। তোর না গাছি বায় না বললে, ওই তো দেশে দিন লড়াইতাম পারার না। দেখো, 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 কিলা বিড়িং করা। আমি চিনি না তোমার। বিড়িং। বিড়িং কর, করা বিড়িং। লইয়া যা, নিচে যা, নিচে যা, না। তোর হাতে লোক নাই, বাবা। দূর। লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ করি। বন্দি কিনানো বাপর বাড়ি পালাই যাইবা, মন্তাজ আলী বুলে বেমার, ভঙ্গি ধরছি, তাই বুলে বাপর বাড়ি যাইতো। হালায় তো কইছে, বেরেট কিতা বাপর বংশে খাইছি না, নতুন নাম। এ, রিক্সা লইয়া, শরীলর মাঝে কিতা করের। এ, হ্যালো, আচ্ছা, তোমরা বেড়াই রে, বাপ বেড়াই। তোরে কইলাম তুই গাছর উপরে উঠতে, ওগুলো নিচে রাখতে। এ, তোমরা কারেন্টর পিলারো রশি লাগাও ওখানে বেটাই। জানেও করবে বেটা। ওখান থাকি জানে কর কিল মারতাম তোর নাকালির মাঝে। পুরা কানো, রাগ কর। আমি আইয়া। এরে, সারাদিন আছো কানে আর ফোনে। আমারে টাইম দিবার তোমার একটুকু সময় নাই। তুমি আর মেলাইও না রে গো, বুঝছো নি? তুমি আর মেলাইও না। তুমিও এক সময় নানি সময় বুঝান মেলানি ছুটি যা। হুনো, ও শামসুল চাচার বাড়িতে গাছ দুইটা রাখলাম। দুগুরে লাগাই আইছলাম কামো। ইতা করছইন কিতা জানো নি? এগিয়ে কারেন্টর পিলারর লগে বান্ধিছে রশি। অখন গাছর যেমনে ডাল ফালাইছে, সারা কারেন্টর লাইন ছিড়িয়া নামাইছে। অউ যে আমার যে সমস্যার মাঝে যে আমি যে পড়লাম, আমি যাইতাম কুনবায়দি, কুনবায়দি মরতাম। এরে, তুমি ইতা ফোন টোন তো ফালাই আর বন্ধ করো। আর হুনো, আব্বায় কল দিছইন, কইছইন তুমি যাইতায়। গিয়া দেখিও আমরার গাছ গাছালির অবস্থা। ও বারইছি রে গো, দন আটি আটি যাইতাম তুমার বাপর বাড়ি। তুমি আর পাতি পাতি করিয়া মেলাইও না, বুঝছো নি? তুমিও শান্তি দিলায় না। তুমার বাপর বাড়িও পড়ি যায় ইয়া গাছ। এমন এক মুসিবতর মাঝে পড়ছি। আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার। আমার জানে আর জানে না কুনু। তুমার বাপর বাড়ি বিকালে গেলে অইতো আনি। ও হুনো মা, আব্বায় আম্মার লগে তিনবার মাইর করি। করি আরছইন, আর তুমি কইরায় নি বিকালে যাইতায়? তোর বাপে তোর মার লগে মাইর করলে আমি ঠেকাত নি? আমি ঠেকাত নি? ইখানো তো তুই মাইর কররে আমার লগে, তুতা বাড়ি গেলে আমার লগে। ও হুনলে আনি হুনো যে ইতা কারেন্টর লাইন যারা আনি ইখান টানিয়া ছিড়ি ফালাইছইন। অখন কারেন্টর অফিসো যাইতে অইবো, গিয়া মানষর কারেন্টর লাইন লাগাইতে অইবো। কম মাতো। কার উপরে জাল কার উপরে মিটাইরায় আইয়া? কিতা মাতছি? কার উপরে জাল কার লগে মিটাইতাম তুমি? তোমারে কইছি অখন যাইতায়। হ্যালো, সালাম আলাইকুম। হে, হ্যাঁ? মলম চা, মলম চা কে বা? ও, মখলছ চা। তেন মলম, মলম জফিরিয়া। আমি তো মলম কে গুন্না। আর দুনিয়াত নাম পাইলা নি, গুন মা আবে লাগিলা মলম। এরে হুনো, কিতার লাগি ফোন দিছো রে বা, অখান কও। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। তোমার বাড়িরও কারেন্ট শেষ, ছিড়ি দিছে বলে। তোমার বাড়িরও কারেন্টর লাইন ছিড়ি গেছে একবারে। ইয়াল্লা, ইয়াল্লা, ডাকাতি করে যে তো সারা গাঁও লাইন এখানো করিলছে। এরে হুনো রে বা, বিদ্যুৎ অফিসর বেটাইন্তরে একটা ফোন দেও, তারা আইয়া জোড়া লাগাই দিলাইবো না, আমি অখন কিতা করতাম কও চাইন? ও বাবা রে, ফুতরে, ইনো আমি তো গাছ কাটাইরাম। আমার ইগুনতে তো আর কইছে না যে, "ও ডাল, তুমি গিয়া কারেন্টর লাইনো পড়ো।" ডাল গিয়া পড়ি গেছে কারেন্টর লাইনো, কত দূর রে বা, বেশি মাতো, বিদ্যুৎ অফিসর ফোন দেও, রাখো ফোন। সব জ্বালা যন্ত্রণা আমার লাগি। সব জ্বালা যন্ত্রণা আমার লাগি। না, আমার লগে মাতবা না, ফোনর লগে মাতবা? করে কত কো কিতা? ও, পারলে বিছনার তল থাকি একটা সিগারেট লইয়া যা। একটা সিগারেট লইয়া যা। তোমার বান্দি পাইছো নি, সিগারেট লইয়া আইতাম আমি গিয়া? ইয়া মালিক জানে, করো করো আটলি, শুয়োর মারতাম, বুঝলি? বেন্নারি গিয়ে না পড়তে গিরিলর মাঝে। কোরাফর ফুড়ি, কোরাফর ফুড়ি, তুতায় মরলে বে, তুতায় মরলে। তোরে চাই মায়া করলাম, কিন্তু মায়ার যুগ অইলে না, মায়ার যুগ অইলে না। ইয়াল্লা, ওটার নম্বর কই? ও নম্বরটা বার করছে, অনো দেখতো, অনো দেখতো, জিভ তিন খান দিয়া নম্বর এগু থইছি। চিনো না, লেখিয়া থইতে, অনো জিভ এই, আছে। তর্ক করবে না, তর্ক করবে না, করা করবে। ফোন যায় না কেনে তে? ফোন যায় না কেনে? ফোন কই যাবা, দেও। ফোন কই যাবা? ফোন আর আমার কানর পর্দা খাই দিবা নি তুমি? ইটা কিতা লাগাইছো তুমি বাড়ির মাঝে? এরে, তর্ক করিস না, তর্ক করিস না। যা, আমি এই সিগারেট খাই আইয়া। তুই ফোনটা ধরে আছে। ইয়া মাবুদ, ইয়া মাবুদ। ইয়া আল্লাহ, ই কোন পাগলর সংসার করলাম আমি? এ আমার তো কিতা? না, কুনতা নাই, কই যাইতে যাওগি, আমার বাড়িত যাওগি। ওরা ফান। আর আরেকটা কথা হুনো, কুনু কুফা দিয়া আমরার বাড়িত কাম করাইবায় না, নিজে করবায়। আমি অখন গাছো উঠতাম পারি না, বুঝছো? আমার আটুয়ে কাঁপে, আমার আটুয়ে কাঁপে। এত দিন ধরে কইছি আমারে মুরগর ঠেং খাওয়াইতে না, তারপরে মুরগর ঠেং খাওয়া, তুই আর সারা মাংস খাস তুই। কিতা? আমি মুরগর ঠেং খাওয়াই না, নিজে আইস করি। ওই যে রে কত, হ্যালো? ইয়া করে আমার বাচ্চা, তোমরা ইনো করে কারেন্টর লাইনো ফালাইলা কেনে? ইয়াল্লা, আমার কান খাই দিছে। এ, কালকে না কইলা কলেজো যাইতা, গেলা না? যাইতাম কিলা? ভাইয়ে বুঝিলছইন। কোন কলেজে গিয়া খালি আমি পাতলামি করি। ভাইরে ডরাইয়া কিতা প্রেম ছাড়ি দিতা নি? তে প্রেম করলা কেনে? ও মাই গো, ভাইয়ে যেনে রুন্দা দিবা, বাদে আমারে কিতা তুমি পাইবায় নি? অইছে, তে আর আমার লগে মাতা লাগতো না, আমি গুসা করলাম। আল্লাহ, অখন তো আমি আইছি। ও সোনারে, দেখলা নি কি গুলু গুলু চলর, তিতকিনা ফুয়া কুনানোর। পিরিত, কিতা গো সুন্দরী, তুমি না কইলা আমার লগে পিরিত করবা, অখন তিতকিনা গুলো করাই। এ রে আব্দুলি, তুমি আইয়া ডিস্টার্ব দিও না। কে রে আব্দুলি, কই না কাছে তুমি, তার বাপ মতিরে গিয়া আমি বিচার দিতাম নি অখন। আরে তুমি আইয়া মাঝে দি বেড়া দিরায় নি। আরে নো বা, নো দিবা। যা, তার বাপর কাছে বিচার দিলে, বিচার কে কইছি? আফজল ভাই, অখন আমি বেশও আছি, আনামাতি যাওগি তুমি। যাই মনে তো উবা, আমার সুন্দরী গুলু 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 রে দেখিলাই। ও সোনারে, দেখো। ফাউল একটা, যাও এন থাকি। এরে, ইগুর লগে মাতিয়া লাভ নাই, আমরা যাই গিয়া, আইও। যা, যা, যা মারু, দেখলানি। যা। আরে বুয়া, বাবা খালি 100 টেকা দিয়া টেকাই লইছইন। দোকানো যাইতাম, ছোট মামায় কইয়া দিছইন, বাবারে বুদ্ধি দিছইন না, দেখলো নি। আমার গুলু গুলুরে দেখিয়া গেলাম নে। গুলু গুলু থাকবা নি। আমি তোরেও বিয়া করমু, দেখো নে। তা মেডক তেরু কইতো নাই। মন আমার দেহ ঘড়ি সন্ধান করি, বানাইয়াছে কোন মেস্তরি। মন আমার দেহ ঘড়ি, একখান চাবি দিয়া দিছে, সাইরা জনম ভইরা ঘুরতে আছি। মন আমার দেহ ঘড়ি সন্ধান করি। হ্যালো? এই, ইয়ে মানে, তোমরারে রে আমি কইয়া আইলাম, তোমরা লাইন দেখিয়া গাছ কাটিতায়। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। তোমরারে, তো লসইর মার, লসইর মার কারেন্টর লাইনো গিয়া পড়লো কিলান গাছর ডাল। ধুর বেটা, কুনু কিছু বুঝোস না। অখন লসইর মার কিতা লইয়া বার অইছে, দা নি? এরে দামান আস্তে মারতে। হ্যাঁ? আস্তে মারতে। এই, আচ্ছা, রে, স্যার, লসইর মার হাঁটাই দে চাই। ইয়াল্লা, ও দামান আস্তে মারতে। আব্বা, কইবে? আল্লাহ শুনি, আব্বা, আম্মা কই? ও দামান, হ্যালো। দামান আইছইন বা। ভাবি, সালাম আলাইকুম। কিতা অইছে? দামান বেটা, তুমি আইছো নি বা? আসসালামু আলাইকুম। হুনো বেটা, হুনো বেটা, হুনো। ফোন দিতে দিতে আইছি, এখন বেটা রিতা তো দোয়া দরকার। শেষ কর। হ্যালো। ও ভাবিয়ে রে, সোনা ভাবিনীর লগে রে, ইতার লগে দরবার বার করি না গো, ভাবিয়ে রে, বাঁচাও। বিয়াক্কলর বাচ্চাইন্তরে আমি কইছলাম, এটুকু বুঝছো নি? কইছলাম ফাগা লাগাইয়া, ফাগা লাগাইয়া, বুঝছো নি? এবার তো ডাল কাটতো মনে হয়, ফাগা লাগাইছে না, গিয়া কারেন্টর লাইনো পড়ি গেছে। আমি কারেন্টর লিয়ে করে ফোন দিয়া, তোমার বাড়িত কারেন্ট এনে দে। কারেন্ট দের আনিয়া, কারেন্ট দের আনিয়া, আমি ফোন দিয়া। ইয়াল্লা, ইয়াল্লা, ভাবি, আল্লাহর দোয়াই, সোনা ভাবি, দরবার করিও না। ওকে, বেরেট লইয়া আর নিবে। আচ্ছা, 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 ভাবি, রাখো। আসসালামু আলাইকুম। কিতা বা, তোমার কোনো সমস্যা হইছে নি? ওই, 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 মাইজিয়ে আর মাতইন না জানো, বুঝছো নি? যে বেড়ার মাঝে পড়ছি। অউ যে তসিরর ফুয়া ওগুতে আমার লগে গাছ কাটাত থাকে না নি? ওতা দুগুরে থইয়া আইছি আমি গাছর আগাত। কইছে আমার হুরু বাড়ি থাকি কেনে ফোন আইছে দেখি আই গিয়া। আব্বা তো ফোন দিছলা আমারে, বুঝছো নি? অখন আইছি অখানো, এর মাঝে ইতা গাছর মনে হয় ফাগা লাগাইছইন না। আর যেমনে ডাল কাটতে গো মাই, যেমনে পড়ি গেছে কারেন্ট, আল্লায় বাঁচাইছইন। তারা যে গুজে মরছে না, তো সময় বিপদো পড়ি গেলাম মানে আমি। আচ্ছা, আব্বা কউক্কা চাইন, কিতা লাগি ফোন দিছলা? কোনো দরকার নি, জরুরি কোনো তলব নি? ও দামান বেটা, আমরা যে বড় গাছ একটা নানি আছে, ওগু চালর উপরেদি আইছে রে পুত, ওগু তুমি কাটাই বেচাইতা পারবায় নি? এ রে গো, তুমি মাতবায়, না আমি কইতাম? না, মাততাম পারমু, অখন মাততাম পারমু, এ রে, ও অখন মাততা পারবা, মাতো। মাত্র, দূর মাতিস না, ও দামান বেটা, তুমারে ফোন দিলেও ফোন ধরো না রে বা, বুঝছো নি? ও গাছ অকসা, বুঝছো নি? ও চালর উপরেদি আইয়া, বুঝছো নি? যে ডাল মেলছে, কোন সময় পড়ি আস্তা ঘরর উপরে পড়ি যিবো। অকসা তানানি কাটাইয়া, 85 দাম অইছে, আমি বেচিছি না, দেখছো যদি আরো 5-6 হাজার জমিলো দেয় নানি। অকসা তা বেচাইয়া রে, তুমি মানুষ লাগাইয়া দিতায় কাটিয়া। আব্বা, হুনউক্কা আমার মাত। গাছ কাটতাম পারমু, গাছ বেচতাম পারমু, বুঝছো নি? ইতার লাগি কুনু সমস্যা নাই, ইতার লাগি আপনে আটকিতা না। কিন্তু কথার লগর কথা অইলো গি, মাতর লগর মাত অইলো গিয়া, আগর তিতা হেশর মিঠা বালা। মাত কথা ক্লিয়ার রাখা বালা। কারণ অইছে কি, আপনার ই যে গাছ, আমি তো দেখছি কত বড় ফের, বুঝছো নি? অখন ই যে গাছ পড়ছে, আস্তা কুন সময় যদি চালো পড়ি যায়, সারা ঘর লইয়া নামি যিবো। অতার লাগি কইরাম আব্বা, ই গাছ কাটানিত নানি প্রায় মানুষ লাগবো দেখি দুগু, তিনগু হবা থাকি যদি দুগিয়ে টানা দে, রশি লাগাইয়া তাইলে আব্বা, খরচ আইবো 20,000 টেকা। ই 20,000 টেকা যদি আপনে যদি দিতা না পারেন, আব্বা, আমারে বাদ দিলাম। কারণ অইছে কি জানেন নি? আম্মা ইখানো আছইন, আপনার লগে মাতিলাই। আব্বার তো এক দোষ, শরম পাইলে পাইলাউক্কা, আমার উল্টা কাটা মাতলে, বুঝছো নি? আপনে 20,000 টেকা আগে কিন্তু আমারে দিতে অইবো। আর নাইলে আপনে 3,000 টেকা বাদে রাখি দিবা। রাখিলে কামলা রুজা দিতে পারবা না, তিন বেজার লাগবো আমার। আল্লাহ, আল্লাহ, জানে কর দিতা দিবে, একদম। মুখ বন্ধ করো। ওই রে পুত, তারই দোষ আছে। হাফ মারিয়া লেঙ্গুরো বিষ রাখি দি। দূর যা, দূর যা। আমি তো দেই, আমি বাকি রাখিয়া দেই, বাদে কামলাইন্তে আইয়া কাম করতো না, টেকা আগে দিলাইলে বাদে। আচ্ছা রে, তুমার ইগুন পাইবা, সমস্যা নাই। অইলে আগে তুমি আগে গাছ গেছা কাটিয়া দেও, আর টেকা আমি 2 দিন পরে দিরা। ইয়া আব্বা, অখন তো বিপদো ফালাইলা, বুঝছইন নি? দেখি যান, সদরুলর বাড়ি শনিবার, বদরুলর বাড়ি রবিবার, আসানর বাড়ি সোমবার, সোমবার, বুধবার, বৃহস্পতিবার, শুক্রবার, ও আব্বা। অখন বাকি কয় তুই ডেট বানাইলে না, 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 উবা কথা, আব্বা, আপনে তো আগেও আপনার টেন ছাড়ি দিন। না, বুঝছি। টেন ছাড়লে তো অইতো না। আচ্ছা, মাত্র বুঝ। আম্মা, ইখানো বেজারো আর কুনু কিছু নাই, এই সপ্তাহ পারতাম না, সারা সপ্তাহ বুকিং। সামনের সপ্তাহ কাটাইয়া দেই। সামনের সপ্তাহ? না রে, ও চাচা, তুই যে ও সপ্তাহের ভিতরে দেখ, কুন সময় বৈশাখ মাইয়া দিন বেলা ডাল আচ্ছা, কারেন্টর লাইন আছে নি চাই? না বেটা, লাইন বাইন ইতা কিনতা নাই। তারপরে তো ডর আছে না, যদি চালো পড়ি যায়, তা আমার আস্তা ঘর লইয়া নামি যাইবো। রে বেটা, বহুত আগর মেঘানি। তুই বেটা রিকানি লাগতে নাই, তুই একবারে ফুটি মাছর জান দিবা। পড়িয়া মারতাই নাই। ও ভূত, এরে তে তুমি আমারে জানাও, দরকার অয় কাইল কাটিয়া দেও, খুব রিস্ক আছে, ভাই, চাইয়া দেখো যে মুটে ডাল বেরছে, ওগিয়ে 85 দাম করতে দিছি না, দেখি একবারে 90 লইতে পারুনি। আচ্ছা, তে বেটার বুঝবার দেও আগে। আচ্ছা, আচ্ছা, আপনারা ইতা লইয়া চিন্তা করইন না, বুঝছইন নি? আমি আমার সে বুঝি বুঝি কাটিমু। চাল নষ্ট করতো না, আচ্ছা, চাল বাঁচি ওলান গাছ কাটিমু, বুঝছইন নি? আচ্ছা, আচ্ছা, কুনটা খাইয়া যাও। না, এখন আর খাইয়া না কইলে আনি। ও, অনো তো যাইছো তারা গাছ কাটা। আচ্ছা, আচ্ছা। যাই। আল্লাহর হাওলা, ফোন দেন যেন আমার। আচ্ছা, দিমুনে রে বুঝি। আর তুমি দেখিও তে কি, তুমি নি ফোন ধরো না রে বাবা। ইয়া আল্লাহ রে বাবা, ওই মাত মাতায় ফোন ধরতাম কিলা? ফোন তো আপনে যে দেইন না নি, ফোন তো থাকে নিচে, আমি তো থাকি উপরে। ও, আচ্ছা। আমি তো কাটা কি আসল আবার। আচ্ছা রে, বুঝছইন নি আম্মা? বুঝছি বাবা। কি অইছে গিয়া? আপনে জানবেন যেন খালি গরু গুছা আনতাম, বুঝছইন নি? ফ্রিজত থইছে প্রায় 7 না, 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 আমার শরীর ভালা না রে, বুঝছো? না, না, যাও। আমার শরীর ভালা না রে, বুঝছো? ও না, না, সিগারেট না, দুইটা দিয়া গেলাম আমি। ওই সিগারেট থাকলে দুইটা দিয়া গেলাম। আব্বা তো দেয় আর কি। আম্মা দেয় আর কি, বুঝছইন নি? আল্লাহর হাওলা। আচ্ছা, আচ্ছা, রে, বুঝছি। আমি যাইতে আসো, দেখতে যাই। আচ্ছা, আচ্ছা, দেখিয়া যা রে বাবা, যা, ইয়া আল্লাহ, এক বাত পাতি, বাত পাতি, আল্লাহ, এক গলা দিছলা রে বাসি না। এই, গিয়ে ব্রেড লইয়া আর না নিবে, কইতাম খাইতাম, এখন তার কি খবর? বাবা, ব্রেড লইয়া আইবো রে, তুমি খাইবায় না। তুমি তখন পুরা পালাই গেছো। যাই কিনা খাই না। ও, ও, এক শরীরে কিতা কর আর কি, খানো কারো কান্না কিতা কর, মাঝে অত সময় যে আমার পুরা মধ্যে বালা খারাপ খারাপ। দূর উন্দাসি তো ইতা পারলাম না, গ্যাসে একবারে ভিতর জ্বলি গেল। যে যা হর কর, যাই, যাই। দূর হরি যা। মাই গো মা, খানে যাই। পুরা মোটাও না, দূর, দূর, দূর। যা কই না, যাইতে দিব না। ও, ও, শরীর ভালা না আমার। আয়, আফজল। যায়। মামার ঘরো মামা, ছোট মামার ঘরো ছোট মামা। কি বুদ্ধি দিয়া গেছে বাবা, বলে লুভ খাইতা এখন। লুভ খাইলে তার বেমার কমি দিব। ওটা বঙ্গির বেমার কমে নি? আন্তাজি না আন্তাজি, দুলাভাইর লগে ঢং করতায় তো বালা করি করতায়। বঙ্গি ধরন, তার বঙ্গি ধরন, বলে খাইতা, লুভ খাইতা, মামা। এ আফজলি, আফজলি। কে, কে, তুই আমারে আফজলি ডাকছ না, আমি কিতা ফুড়ি নি? তে কিতা ডাকতাম তোমারে? আমার কম্বল দেখাইতাম না, কম্বল দেখাইতাম। আফজলি, আফজলি। ও বাবা, কুত্তা, কুত্তা, কুত্তা। ওই না, আমার কাছে আছে। আমার কাছে আছে। মারি দিমু, মারি দিমু। যাবরে খাওয়া করবি, যাবরে। ওকে, খাওয়া করবি। কই, কই? আমারে আফজলি ডাকে। এ মেরে কই, মেরে কই রে? অত মতি মামার ফুয়া, আমার লগে লাগে। সুবর্ণার মতি বেটার ফুয়া নি? ওই, আমার নাম আফজল, আমারে আফজলি ডাকে। কিতা ডাকে? আফজলি বুলে, লীলা কার কেনে আবার? তো তোরে ইখানো তুই কিতা মারতে পারছস না? আমি তো ওইটা, আমি কিতা ফুড়ি না, আমার কম্বল দেখতাম না, আমি দেখাইতাম না। ও আমি বাদে এটাই লইছি, আমি এটাই লইছি। ওরা, ই লুভ লইয়া যাইতে কই? ও তো বাবা কইছে না, লুভ খাইতাম, লুভ লইয়া যাইতাম। ওকে দে। দুটা আমার কইয়া দিছেন বলে, দুধ দিয়া লুভ দিয়া খাইতাম। তাইলে তো মে হালা লুভ লইয়া রাস্তাঘাটর উবাইতে না, লইয়া যাই, বুঝছো নি বেটা? তোমরা বাড়িত থাকি আমি আইরাম। বেটাও চিল্লা চিল্লি করে, বেটার পেটর ভুকে ধরছে, মাজর গুরে ডাকে। আরে হুন, কুনু গুরে ইটা ইটি করিস না, বুঝছস নি? ইটার লগে কিন্তু শয়তান থাকে, বুঝছস? ও যে ইটা মারছে, যদি কুনু সন্ন্যাত গিয়া পড়তে যায়, সারা সন্না এড়ি গেল। ইখান তো আমি জানি, ইটার লগে শয়তান চলে, বাবা, হিকাইছন, মাইজে হিকাইছন। আমি অত অভদ্র না, তুমি জানো না নি? আরে, আমার ইখান কইলো কেনে? কত বড় অভদ্র ফুয়া, শয়তান কোন হানর? যে শয়তান হইছে। ওই যে তুমিও কম না, তুমিও যে শয়তান, দাঁত শয়তান। ইগো যদি মারতো, তোমারও তালুলু এড়াইলো না, ধরো। আর দরবার দিয়ান করিও না কুনু মাইনষর লগে। তোমার মামা উড়ে যে বুদ্ধি দিয়া দিছন রে, শোনা, তোমার ও উড়ে। লুভ দিয়ার কিতা দি বলে খাইয়া। মোবাইলে গুলো এই যায় কিনা কিতা? এগো ফটো তুলে না। অনো উবা, খাড়া হইয়া উবা। সেলফি আগো তুলো। অনো উবা। তুলো। আরে, আরে, দেখো পারে না। তুলো যাই। মেলা, মেলা, দাঁত, দাঁত বার কর। আউলা, বুঝতে পারবো। ইয়াল্লা, পুরো একটা। ওই, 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 ওই। জাগি। আরে বাবা রে, কইও না, আমার লগে। আচ্ছা, জাগি, জাগি। যাই না, ওইটা কইও। জাগি, দেখো, সেন বাস। মার দুই, রাস্তাঘাটো বার হইলে খালি মার, খালি মার, খালি মার। যে ইটার আদলা লইছি নি, কিন্তু বাড়ি। আমার গলায় লাগছে রে, আমি তো কইতাম। ইয়াল্লা, ভাই, আও। ও নাই জানি বা। ওই। ও লোক এখন তো রে বা, আমার গলায় লগে লাগছে রে বা, তুমি কি দিছো শুনি? আমি ডাইরেক্ট স্বয়ং আসলাম। ইগু খেয়ে না, ইগু আমার হালা, বুঝছো নি? ওখান থাকি, ও ইন্ডিয়ার থাকি মারের তোমার ফুয়ায়, বুঝছো নি? অত বানা বানা, ও দেখেন। ইটোর আদলা দি ওলার, বুঝছো নি? ইগে আমার অন্তা। তুই তো আমারে মারি দিবে বেটা। আমি মারলাম না, তোমারে দেখাইয়া দিলাম, তোমার ফুয়া অন্তা কি ইটার, ইটার, ইটার অন্তা কি। নতা একটা দিন তোমার মাথাত দিয়া পড়ে, আর মাথার ওইগুলি জায়গা। আর মন্তাজর ফুয়াও যে বাড়া মারছে, আচ্ছা, রাখ, খারাপ। উবা উঠে রে বা, নিজর কিন্তু গন্ধ নাই, মানষর কিন্তু গন্ধ না নি? নিজর কিন্তু গন্ধ নাই, তোমার ফুয়াও কম না। আমি তো ওগুলো বাদে খেতে দিছি, তোমার ফুয়ারে বিদায় করছি, বুঝছো নি? যাও, ওই যে আল্লাহ রাউলা, আমি যদি না আইতাম, তাইলে তো ওগুলো মাথা উঠে আড়াইলো না তো। ও মনাই মিয়া, তুমি গাছ কাটার লাগি 2000 টেকা নিলায়। আজ পর্যন্ত তুমি আর আমার লগে দেখাও করলায় না। আমার গাছ তো গেল গেল, আমার কান্ডও নাই বাড়িত। ইয়া আল্লাহ, ইয়া আল্লাহ, তোমার 2000 নিয়া খাইছি, কইতে পারি না, আরে বউ কইতে পারি না। আচ্ছা, বাছা, হুনো, ই সপ্তাহ তোমার আর সময় নাই, বুঝছো নি? তোমারে আগামী শুক্রবারে আমি কাটিয়া দিমু নে, যাও। ও মনাই মিয়া, তোমার হালাও মারে আইছি দেবা আমার ফুয়ারে। তুমিও যে বেন্তালি আরম্ভ করছো রে, আমি কোনটা বুঝাম না রে বা মনাই মিয়া। হায় রে, হায় রে বা, বাছা, তোমার গাছ কইছি নি আমি কাটিয়া দিতাম না। আমি কালকে মানুষ পাঠাই বলে যাও। আরে আল্লাহ, হুনো রে বা, খালি দিরে, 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 খালি তুমি রে বা। কালকে মানুষের জন্য কাটিয়া দিলে তোমার সমস্যা নেই, কালকে মানুষ পাঠাইবো নে। কুম্বালা, কালকে কুম্বালা? সকালে, সকালে 7টার সময় উঠি। দূর বেটা, 7টার সময় কোন টাইমে তুই উঠো তো 10টার সময় রে বা। আরে বাবা, আমার মানুষ যাইবো 7টার সময়, আমি 10টার সময় গেলে সমস্যা কিটা তোমার? আচ্ছা, ঠিক। যাও, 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 আল্লাহ রাখলা। আচ্ছা, যাও। ইয়ে রে, হুনো, আমার মালিয়া, ফের, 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 ফের। দূর রে বাবা, আমি দিল। তোমার ফুয়ার লগে যে আমার হালা নাই করছি, এটা আমার হুজুর হইও না বেটা। স্ট্রোকর রোগী, আশা করি মরে যাবে, ডাক্তার লাগবে, বুঝছেন? আমি কইতাম না, তুমি তো সব লোকে ফের ফের না, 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 ইরাঙ্গি রে বাবা। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। এই বেটার 2000 টাকা খুঁজে গাছ কাটা হইয়া আইছি, ওই তো ঘরে, গাছ গাও দিবা নষ্ট করে। ও শামসুল ভাই রে, ও। কুত্তা কুনানোর। আর দুলাই লাগে বাসত। তা দিয়াম, টিপলুরে কই বিয়ালে খেলবো না, আমার মন ভালো নাই। ও কুত্তাকে মাইর করছে আমার লগে। বাবা খাইতে আসলা কিতা? ও খাইবা নে অখন তাই। ছোট আমার ঘরে ছোট মা। ওই বাবা। বাবা। চলো, আজ টান, টান লাগাই গেছেন কেমন হয়? ওই বাবা। দেখো তাই। ওই বাবা। আনছি তোমার খানি, তো নাই ধরিলিছে না নি, উঠো। আনছস নি রে পুত, অত সময় আইলে নি, তোরে কুনুবায় পাঠাইয়া দিলে না নি, তুই গাইব অই যাস, তুই গাইব অই যাস, অত সময় আইবা মনো অইছে নি, আমার পেটো দাগ লাগাইয়া জেলের ভাত খাইতাম পারলাম না। ওই দেখো, আবার তো বুঝি যাইতাম, তোরে তোমার পেরেক, উঠো। পেরেক, পেরেক আছে বাবা, তুই গেলে। তো আস্তে আস্তে। দেখিস, পেরেক কোন জিনিস? খালি পেরেক, পেরেক কইয়া গেল। পেরেক। কত খাইছো, 50 দিন হইল। পেরেক কইয়া গেল, এই অত তোর মারে দুধ গিলিয়া দিত, বুঝে। ও, এই যে দুধ দিতা গো। হ্যাঁ? গুলাম বাচ্চা কুনানোর, আধা দিন খুয়াইয়া ই কিতা লইয়া আইছো? আরে, বেরেড, তোমার কুনো ধরা লাই কইছে বেরেড খাইতা, বেরেড লইয়া আইছি, দুধ দি খাও। কারবারির আগানি, এই, হিকাইরে নি আমারে পাকনামি, ইতা আমি ডেইলি খাই। তোরে কইছি লইয়া আইতে বেরেড, লইয়া আইছস লুফ। পাও না। সিধার ঘরর সিধা কুন্তা চিনইন না, দুনিয়াই বাদে খাইলায়। অত লুফর নাম বেরেড, বেরেডর নাম লুফ। পাকনার ঘরর পাকনা, আমার লগে ইয়ার্কি করস, তুই আনছস লুফ আর কইছস বেরেড। ওই দেখ তোর বুয়া কিতা দিয়া, কিতা দিয়া ইয়ার্কি আমার লগে করছে। আমি তারে কইছি, আমার হালায় কইছে বেরেড আনতো, হে লইয়া আইছে লুফ আমার লাগি। ও হুনো সিধামি মাত, সারা জীবন গারুয়া রইলায়, ও লুফর নাম তো বেড। তাগা না রে, মামলতি বেটির মাত হুনো, এই, বেরেডর নাম যদি লুফ অয়, তে আর আমি টেকা দি আনতাম কেনে? ইতা তো আমি ডেইলিও খাইরাম, আমার হালায় কইয়া গেছে অবশ্য, আমি ভিজাইয়া দুধ দি খাইতাম, তে তো অবশ্যই ঔষধি কুন্তা অইবো। এই বাবা, আমার কথা হুনো। কিতা? বুঝাইয়া কইলে বলতেও বুঝো, তুমি বুঝবায়, বুঝদার মানুষ। আমার কথা হুনো। ছেলেরে যদি ফুয়া কয়, মেয়েরে যদি ফুড়ি কয়, তে লুফরে বেরেড কইতো না কেনে? ও, হুন, হুন, কুনবায় তাই কুনবায় নিয়া খানির জিনিসে মানষর লগে নিয়া। আল্লাহ রে, বুঝাইতাম কিলা রে। আমার লাগি লইয়া আইছে লুফ, কিয়া কয় বেরেড বুলে, যাই কো বেরেড নি। বাবারে আব্বা কয় না নি? হ্যাঁ? বাবারে আব্বা কয় না নি? মানে না কয়। বাবা, তোমারে তো বুঝাইতাম কিলা, তুমি কোথায়? বাবা রে বাবা, ই বিচারারে কে বুঝাইতো? আল্লাহ ছাড়া কেউ বুঝাইতে পারতো না। এ রে মিয়া, লুফরে তো ব্রেড কয়। ও শিক্ষিতর ফুড়ি, আমারে আর হিকাইস না। তুই লুফর নাম বেরেড অইবো কিলা? তোরে আমি, আমি বুঝবাই না কিতা করছি। তোরে আমি আর বুঝাই, বুঝাই, বুঝাই। লুফর নাম বেরেড। বাঁচাও রে, বাঁচাও। লুফর নাম বেরেড। লুফর নাম বেরেড। লুফর নাম বেরেড। লুফর নাম বেরেড। নাম বেরেড অইবো কিলা? লুফর নাম বেরেড। লুফর নাম বেরেড। আল্লাহ। ও, ও ভাই, আরে ভাই, ও ভাই, তালখান মাটি করিয়া দে। তুই আমারে কইলে না নি? দুলাভাই, তোমার শরীরে খালি গতর গতর করে, তো নাই মাঝে শক্তি নাই, তুমি বেরেড খাইও। ওই দেখ, আমি কইছি তারে বেরেড আনতো, লইয়া আইছে লুফ। অখন কয় বুলে লুফর নাম বেরেড। আমি দেখিয়া দিলাম, আমি দেখিয়া। দে, রুশে দেখিয়া দে, নাইলে তুই মামা ডাক থাকি বঞ্চিত অই যিবে। লুফর নাম বুলে বেরেড, উবা রাখ তোরে হিকাইমু। ও দুলাভাই, আন্তাজি চিল্লাইও না রে বা, আর বাগনা গুতারে মারিও না রে বা। ও লুফর নাম অইলো গি ব্রেড। ব্রেড শব্দটা অইলো গি ইংরেজি রে বা। আ মামু, অখান তে তোমার দুলাভাইরে বুঝাও। তান বংশে কুনুদিন স্কুলর ধারে গেছলা নি? আমারে যেন স্কুলো মারিয়া পাঠাইন। ও তাই অইছে লুফর তো বেরেড, বেরেডর তো লুফ। তাগা না রে, অখন তো ইগু তো ইয়া তোর পিঠিত দিতাম আলা বাড়ি। ইগুর নাম আমার ইংলিশে কওয়ার দরকার আছে নি? ইগু বেরেড যদি লুফ অয়, লুফ তো আমি ডেইলি খাইরাম, আমার 85 টেকা লস। কিওর ভাই, ইগু 85, ইগু 45 টেকা ব্রেড। 45 টেকা? আমার বুয়া গো, তুমি কইলা না। ও বাবা, তোমারে কইছে না, লুফ আইনা তো তোর অইবো, আমি মজা খাইলিমু। তে অখন ইলা চাইরা কেনে? চেকুরা ফুয়া, 85 টেকা কইছত, লুফ নায় নি? আমি তো কই 85 টেকা আনিয়া মনে কয় 15 টেকা খাইয়া আইছে, তখন দেখা যায় আরো 45 বার অইছে। লুফর নাম বেরেড কইতে দেখ, আমার হকল বায় লস রে, তোমার। ও দুটা মা, কোন থাকো? আচ্ছা রে বা দুলাভাই, তুমি মাতিও না রে বা। তুমি বুঝতে ভুল করছো রে বা। আচ্ছা, আচ্ছা, ঠিক আছে, বাড়িত আয়, আমি ভুল করছি নানি। ধীরে, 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 আমার কত টেকা লস রে, আইও। এই না, আমিও তো যাইতাম। আমরা বাড়ি যাইতে। ওই, ওই, ওই। ইয়াল্লা, তে খালি আতে নি, ওয়ালা। এক কাম কর, তুই তো খালি আতে যাইতে, কুন্তা লইয়া যাইতে নানি। তুই এক কাম কর, ওগি নাকি দুলাভাইর গেছে 100 টেকা দিলা আমারে। ইয়া আল্লাহ রে বা, দুলাভাই শরম করের না নি? তুমি যে আল্লাহর গেছে ওগু বেচিলিতে। আল্লাহ, তুমি যাইতায় খালি আতে 100 টেকা দিলে কিতা, 100 টেকা দেও, তোর ওগু লইয়া আইও, তো অই যিবো, হ্যাঁ, দেও। ধর রে বাবা। 100 দেও। আমার ভাগনারে দিও। 100 হইয়া যাইতায়, ওই ধরো। আমি তো লুফ প্রতিদিনই খাইরাম। হয় তোর মারে লিয়া খাই, যাও। হয় তোর মামায় আনছে। তার বাদেও মারিও না। আর বুঝিও। আয়। আয় রে। আয়। না, আমি যাইতাম না। ভাই, মায়া দিম না, না, বাবা। না, না। আইও ভাই, টেকা দিম না, না। আমি বুঝছি না রে, বুঝাত ভুল অইছে, লুফর নাম দে বেরেড। এর লাগি কইছি তুমি দাদু আর দাদা তোমার স্কুলো পড়াইলে না। আচ্ছা, আল্লাহ বেজার তুমি আমারে পড়াইলে, আমি বুঝি লাইছি। না রে বাবা, তুমি আমার দুলাভাই, আমি বেজার অইতাম। ই এক মাত মাত। এ রে, তোর আল্লাহর দোয়াই লাগে। মোবাইলটা দিলে আর বন্ধ রাখিস না, মোবাইলটা অন কর। এই মোবাইলটা অন করবে, তোর বাপে ফোন দিরা কিবা। দেখো আমার বাপে ফোন, তো তোমার কিতা অইছে? মোবাইল বন্ধ থাকউক আজকে। ইয়াল্লা, ইয়াল্লা, কত জাতর মানষে ফোন দিরা, মোবাইলটা দিলে তোর আল্লাহর দোয়াই লাগে। এই, ঠিক আছে, উকইন মাথার থাকি চুল বাইয়া বাইয়া আতো আইকিলার। ওই দেশাই উকইন, বা, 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 ও। তুমি আমার বাইর দিরায় নি, আমার মাথা তখন তুমি দেখছো নি কোনো সময়? ওই দে বেখানার ফুড়ি, ওই দে বায়া, ও বায়া, ও বায়া, ওই দে, ওই দে, ওই দে। না, মোবাইল দাও। হ্যাঁ? যেমনে মারমু টেকর, বুঝছস নি? সন্না উল্টাই ফেলাই দিবি। এরে মোবাইল অন করবায় না, যদি অন করো না নি, একবার ঘরো তুফান ছুটাই দিমু, কইয়া দিলাম। বউ চিনিলিবায় একবার বালা টিকে। ইয়াল্লা, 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 ও দন চিল্লাইস না, দন চিল্লাইস না, আমি মোবাইল আর অন কররাম না, বুঝছস নি? আমার কিবা 1 লাখ টেকা লস অই যার, কত জাতর কত মানষে ফোন দিরা, ও বায় থাকি, ও বায় থাকি। তুই তো বুঝরেও না আমার দুঃখানতা। এটা গুলো গুলো, ওটা খারাপ। তুমি কিতা করো? এখন তো মেডুক নাই না, আমার লগে একবার পিরিত করলাম না আমি। যে বায় যাই ও বায় ডিস্টার্ব। দেখি রে বা হরো, লাইলে ঠাস করি গালো এখান দিমু। ইয়া আল্লাহ, আমার গালো দিলাই বেটি, কিতা দিবা? দিলাও, দিলাও, আমি চোখ মুজি মুনে দিলাও, দিলাও, দিলাও তে। তে দিতাম নি? দিলাও। ওয়া! ও, ওতা নি। ওই ওতা, তুমি কিতা মনো করছো সোনা? দৌড়া, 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 গুলো গুলো ফেসি কুনানোর। আমার মনে হয় উঙ্গা উঙ্গা কুন্তা দিবায়। দূর হর, লাইলে আরেকটা খাইবে। ইয়া, ইয়া, ফেসি কুনানোর, গুলো গুলো ফেসি কুনানোর। আল্লাহ রে না, অনো টিভি তো নিয়া আইলাম না নি, তামকা আওয়াজ, ঝড় বৃষ্টি হতে পারে, কাল বৈশাখী ঝড়। চল, আমার তো ডর করে, আমি যাইরাম গিরে না, চকির তলে লুকাই দিমু। গাছ কাটাইতে অইবো, গাছ। আফজল কই রে? ও আফজল, কই গেছে, কই আইছে, ঘরো আমার লগে লগ নাই। ইয়াল্লা, ইয়াল্লা, খাইছে নি না, না, কুনবায় থাকি কুনবায় খালি তেলেং বেলেং করির। ও আফজল। ও বাবা। ওই দেখ। এ বাবা। ইয়াল্লা, বাড়ি টিভির মাঝে খবর হুনি আইছি। কিতা হুনি আইছো? কালকা নানি। দমকা আওয়াজ অয় নানি, কাল বৈশাখী ঝড় অইতে পারে। ফট করে গাছ তুফান অইবো নি? তুফান। ইন্না লিল্লাহি, ইন্না লিল্লাহি, আল্লাহ, ডাল পড়ি যিবো রে, ডাল পড়ি যিবো রে। ও, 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 জানু, জানু বে, মোবাইলটা লিখে ভাই, আল্লাহ, ফোন এটা তো দেওয়া লাগবো, দামান রে। ও, ভাইজি। এই। ও, ভাইজি, সকাল বাড়িয়া। তোর আইও সকাল বাড়িয়া। এ, মোবাইলটা লিখে আইবে। রিচার্জ দে। ওই, ওই, দামান্দর নম্বর বার কর। দামান্দর নম্বর, ওই, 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 ওগু বার কর। ওগু তুই, তুই, তুই। নাম্বার কো, 01। ওগু নি। ও, ও, ফোন দে। ও, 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 ও। ফোন দে, রুশে ফোন দে, ইয়াল্লা, ডাকাতি করি ফেলাই দিছে রে, ডাকাতি। লাউডে দো, লাউডে দো। আল্লাহ, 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 কাল বৈশাখী। হ্যালো। ইয়াল্লা, ও বইন, ও বইন, একটা মিনিট, একটা মিনিট, দামান্দর ফোনটা দেও রে গো। দাও, মোবাইল দাও। মাথা ঠান্ডা, ঠান্ডা কর, কুল কুল ঠান্ডা, বুঝছো না? ফ্রিজর পানি এনে ডাল কত। কিতা ঠান্ডা করতাম কওছাইন? এক মোবাইলে তোমারে যা ফের ফেরি হিকাইলো। ও দেখো চাইন, মোবাইল খানটা বন্ধ, তোমার মুখ খানটা বন্ধ। আর আরেকটা কথা হুনো, নিরাই আমার বাপর বাড়ি যাও, গিয়া অকশন গাছ গাছালি যা আছে কাটিয়া থুই যাও। জি না, আমি যাইতাম না। তোর বাপ ওরা ফোন দিয়া মারুক। কিতা লাগি ফোন দিয়া মারতা? তাইলে তুমি মোবাইল দিতে। কিতা আমি দিতাম না মোবাইল, যাও। মোবাইল ছাড়া আমি যাইতাম না, যা। আগে তুমি আমার বাপর বাড়ি যাও। আমি তো ওই যে মোবাইল দিতে আনি। মোবাইল দিলে আমি মোবাইল অন করিয়া তোর বাপর লগে মাতি, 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 মাতি আমি যাই। হ্যালো, ও বইন, দূর বেটি, আমার দামান্দর টাইন দে। একটা মিনিট দে রে গো বইন। কিতা কয় কাঙ্ক্ষিত নম্বরটিতে কিতা দেওয়া যাইতো না? দে রে গো বইন, দিলা রে গো, যাইতো না কেনে? আমার দামান্দে দে গাছ কাটতো আইয়া। দোয়াই আল্লাহর দোয়াই খোদার। ই তুমি কারে বইন কইয়া মাতাইরায়? দেখো সুমনা কিবা ফোন ধরছে। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। আবার ফোন তো লাউড দো, লাউড। লাউড কোনটা? ও, ও, ও। ও, বল। কেনে গো, ফোন দেওয়া যাইতো না কেনে? দেও, আমার ফুড়ি টাইন দামান্দে গাছ কাটতো আইয়া, এনে আমার দামান্দর টাইন দো, একটা মিনিট ধরে গো। ইয়া আল্লাহ, এই দে কাটিয়া দিলা, ইয়া আল্লাহ, ইগু তো বড় খারাপ বেটি দেখা যায় বে। ওই, ও ভাই, হুনতে, আমার মাত হুনবে গো, শুনা মানির গো, একটা মিনিট আমার দামান্দর টাইন দে রে, ওই দেখ রে গো, কাটিয়া দিলা। বেটিন্তর টাইন মোবাইল দিয়া যায় কেনে বেটায়? তোর ওই কথা আমার আফাউনিও নাই। ও বুন। এ রে গো, মোবাইল কিতা সুমনার গেছে না আর কোন বেটির গেছে? দূর ও বুন। তোর বাপে কিমান কত হাজার ফোন দি রাখবে? আমার বাপে ইনো ফোন দিতা কেনে? তোর বাপে ফোন দিবে, আনবে। আমি তো ইয়ান না, ইয়ান না। চিন্তা করি। মাথাটা একবার গরম করিস, তোর আমার বাপরে জলদি ফোন দাও। জলদি এখন ফোন লাগাও। ফোন লাগাও এখন। ফোন অইবার তো ইতিহানি। কিতা ফোন অইবার ইতা? ও, ফোন অইছে। ভাই, দম লো। মেশিনারি জিনিস। নিয়া তো হচ্ছে কুসু। তাড়াতাড়ি করো। ইয়া আল্লাহ, ডাকাতি করি ফালাইছস গো। ওই যে ডাইবেট লাগাইলে তুই ওগুলাই তোর বাপর নাম্বার। অয়, অয়। প্রায় 150 কল তোর বাপে দিছে। ইয়া আল্লাহ, ইতা কিতা? জলদি আমার বাপর বাড়ি যাও, যাও, যাও। জলদি যাও, অঘটন ঘটবার আগে যাও। ওই যে টেলাইস না, টেলাইস না। যাইয়া। দেখছইন যাইনি? যাইয়ার বে, যাইয়ার বে লোক। আমার বাপর বাড়ির কথা কইলে তোমার ই একবার চেতবার যায় কি কিতা লাগে, আমি ও জিনিসটা বুঝিয়া পাইলাম না। জীবনটা আমার তেনা তেনা করলি তো। ইয়া আল্লাহ, ইয়া আল্লাহ, আমার দামান নষ্ট অই গেছে। বেটা কইলো গাছর উপরে থাকে, ফোন থাকে লামা, তখন দেখা যায় বেটিন্তর গেছে মোবাইল দেওয়া। আর অত ফার্স্ট ক্লাস বেটি উঠিয়া কয় বুলে সংযোগ দেওয়া সম্ভব অইতো না। আমার দামান্দর লগে আমি মাততাম 1 মিনিটর লাগি দেন না, খালি কয় সংযোগ দেওয়া যাইতো না। কোন শালা ফুড়িন্তর টাইন দিতে রে না, খালি শয়তানি করে। আইছো বাবা। ই ফুড়ির মাত না তো আমরার সিলেটি ফুড়ি লাগে না। আমি যেন টিভির যেন খবর হুনি নানি। ও টিভির বেটিন্তর লাখান মাতের, শুদ্ধ ভাষায় মাতের, ডাকাইয়া ভাষায়। ই কিতা কছ রে আফজল? এরে গো, আল্লাহ জানে আমার ফুড়ির সংসার কুন বায় জানি আর। ভাই, এগুলো কইছি মোবাইলটা তুই অন করি রাখ। মোবাইল তুই যে বন্ধ করি। ই বেটা একবার ফোন দিতে যে মরি যা। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। রাস্তা ঘুরাইয়া নাই। যে লম্বা রাস্তা অইছে, তোর কারণে তোমার রাস্তা অইছে লম্বা। দেখো তাইন, দেখো তাইন। হায় রে। ভালা লাগে না। ইয়াল্লা, ইয়াল্লা। আব্বা, ও আইছি, কামলাও আর বুঝছইন নি? তারা কইছো বাদি আইতো। আরে বাবা, তুমি হরো। তুমি হরো। কিতা অইছে? আম্মা, আব্বা, তোমার ফোন কই আছে? আমি অত ফোন দেই, তোমার ফোন কই আছে? ইয়াল্লা, ইয়াল্লা, ফোন তো ভাড়ো, ওখানে তো আছে ভাড়ো। এই বেটা, মিছা মাতিস না। 17টা না 18টা ফোন দিছি, খালি কয় সংযোগ দেওয়া সম্ভব অইতো না। বেটিরে কইলাম, 1 মিনিট আমার দামান্দর লগে মাতার দে। বেটিয়ে কয় সংযোগ দিতেও পারতো নায় বুলে, তাইর গেছে মোবাইল কিতার লাগি? তুই নু কইলে তুই গাছো থাকস বেটার মোবাইল থাকে লামাতে, বেটিন্তর গেছে ফোন কিতার লাগি? ইয়াল্লা আব্বা, আপনে বুঝতে ভুল বুঝরা, বুঝছইন না? আপনার ফুড়িয়ে টিপ মেরে মোবাইল ওটা বন্ধ করি। কিতা করছে? টিপে মারি বন্ধ করি। ইয়াল্লা, আন্দাজে মাতি না, কোন আবাদি বেটি বিয়া করছো তুমি? দূর, দূর, জানো না, আম্মা বুঝাউক্কা চাই। ও বেটা, বেটিরে ফোন দিছি, বন্ধ অইলে তো দেখাইতো বন্ধ ফোন। কয় সংযোগ দেওয়া সম্ভব অইতো নায়, বেটিয়ে ধরছে। হায় রে বাবা, এই তো অফিসে মাতের, আপনে বুঝইন না কেনে? ও, নো, নো। অফিসে মাতে গিলা, মানষে মাতে। বেটিয়ে মাতছে, আমি বেইমান বালা, তোর হরিরে জিকা কর, আমার আচ্ছা, আম্মা, বিষয়টা কিতা কউক্কা চাইন আপনে? ওই তো ভাই, এক বেটিয়ে যে শুদ্ধ ভাষায় মাতিয়া করা কি সংযোগ দেওয়া সম্ভব? হায় রে আল্লাহ, আমি তো কথা কইরাম, আপনে বুঝইন না কেনে? ইয়া আল্লাহ রে বাবা, কোন নু মাইলে নু গিয়া আমি কইছি। কিতা যে কথা রে আব্বা, বুঝছইন নি? আমি তো আগেও কইছি, অখনো কইরাম, আপনে না বুঝিয়া চিল্লাইরা। আপনার ফুড়িয়ে আমার মোবাইল বন্ধ করি রাখিছে। ও বন্ধ থাকায় আপনে বত-বতাইয়া ফোন দিছইন আর ফেতফেতাইয়া হবায় থাকি অফিসর বেটিয়ে উঠিয়া কইছে, "কাঙ্ক্ষিত নম্বরটিতে সংযোগ প্রদান করা সম্ভব হচ্ছে না।" বুঝছইন না কিতা? আমি বুঝরাম না। ইটা অফিসর বেটিয়ে মাতে রে বা। চুরর মাউগর বড় গলা, আরো ভাঙ্গন দিত গলা, বেটা জাখরাইত না, না করিয়া দিলাম ও। আমিও তিনজন মানুষ আমরা বেইমান অই গেলাম নি, কতবার ফোন দিছি, তাই ইটা কয়, "তোর গেছে ফোন দিতে পারতো নায়" বুলে। আমি কইলাম, "1টা মিনিট আমার দামান্দরে জিকা করতাম আর নি, তুই কোন বেটির গেছে মোবাইল দিছলে, অখান স্বীকার কর। তুই বেটিন্তর গেছে মোবাইল দিছস, বেটিয়ে 14 বার উঠিয়া কর দিও, সংযোগ দেওয়া সম্ভব অইতো না।" তাই কি কি মাইলে নেউরি আমার ঘুরি দিছি তো টাইম বিয়া, তাই তো, ওই তো টাইম ফোন দিতে পারতো না। হায় রে হায়, আপনারে বুঝাইতে অইলে অখন দেখাম যে আর কিতা আনুনি উকিল লাগবো। ইয়াল্লা, ইনো কিতা অইছে? অত উলি কেনে? মামু আইছো নি? ও বুঝা বেটারে, বুঝছো নি? আমি পাগলর মেলিতে ইয়া হামাই গেছি, বুঝছো নি? ও, হুনো, হুনো, ও টালা। আমি ফোন দিছি তারে, বেটিয়ে ধরিয়া উঠিয়া কয় নানি, তাই তার ফোন দিতে পারতো না, বেটা আমার ফুড়ি বিয়া করিয়া নিয়া বেইমানি মাতে। আব্বা, ও আপনার মুখ কান্দা, ওই দেখো, আপনার মুখ কান্দা খারাপ করা। হ্যাঁ? আপনার মুখ কাটউক্কা, আমি কই, আমারে মাতে দেউক্কা। আমার মাতে দেউক্কা। মাতো। আপনে সবটা জানিলাই। ও, হুনো। সবটা জানিলাই আপনে। মামুজি, তুমারে আমি বুঝাই এখন। বিষয় অইছে কি জানো নি? আমি আমার বউর লগে রাগ অভিমান গুসা করি গিয়া, বুঝছো নি? আমার বউরে আমিও না, আপনার বাগনিয়ে মোবাইল টিপ মারিয়া বন্ধ করি দিছি। আমি তাইরে কইয়া রে, "তোর বাপে ফোন দিবা, তোর বাপে ফোন দিবা, মোবাইলটা খুল, মোবাইলটা খুল", তাই বুঝেরও না। বাদে মোবাইল খুলছে, খুলার পরে ডাইভার্ট লাগাইলে আসছি না আমার মোবাইলে। হে ফোন দিলাইলো, বাদে দেখা যায় কয়টা ফোন কে দিছইন বন্ধ থাকা অবস্থায়। অখন আমার হউরে ফোন মারলা, ফোন মারিয়া তো দেখছইন মোবাইল বন্ধ। ওয়াল্লা, কিতা কইতাম, অখন আমি আইলাম, গাছ অগু কাটি আইতাম করি, মানুষরে কইছো বাদ দিয়া। তার আমার সিএনজি আইয়া আর ওর মামু, বুঝছো নি? অখন তাইন উঠিয়া কইরা, হরিয়ে উঠিয়া কইরা, আফজলে উঠিয়া কর, কুন বেটিয়ে বুলে বেঙ্গলি বেটি অইলেও ফোন ধরিয়া বুলে আমার মাতিছে। ইখান একটা বার তান্তর মগজে দিকে হামায় না রে বা, অমুকানটা বুঝাও যে অফিসর বেটিয়ে কয়, "ই মোবাইল বন্ধ আছে, মোবাইল বন্ধ আছে", বেচারারে বুঝাইতেও পারলাম না আমি কুন সময় থাকি। অন্তরে বাবা, তুমি বুঝাও, তুমি বুঝাইয়া দেও। ওহো, বুঝছি। ও দুলাভাই, তুমি হউ লুফর লাখান বেড়া খাইছো। লুফর নাম যে বেরেড। ও আচ্ছা, ও কম্পিউটারে বেটিয়ে মাতিয়া কয় নি বন্ধ মোবাইল। হায় রে হায়, ই দিন, ই দিন কিতা কুফা না কিতা, খালি বেড়া খাইলাম, লুফর নাম বেরেড, অখন বুলে নানি, বন্ধর নাম বেটি, মোবাইল বন্ধর নাম বেটি না নি, আচ্ছা যাও, আমার ভুল অইছে, মাফ করি দেও রে বাবা, গাছ কেছা কাটো যাও। ও কাটবো রে বা গাছ, আপনারা একটা কথা কই, দেখলা তো আপনারা, খালি গুতাইলে অইতো না, কুন জাগাত ফোন দি গুতাইরো অখান আগে দেখতে অইবো, মোবাইল কিতা বন্ধ না খুলা। ওই দেউক্কা চাই, আমার হউরে না বুঝিয়া, বুঝছইন নি? তিন না 13 ইসার বন্দর গিরো করি ফালাইছইন। অতার লাগি কই না নি আপনারা খুব খিয়ালে লুফর নাম ব্রেড।